มาเบิ่งงัวตัวนี้เป็นอาทิตย์แล้ว กำลังเห็นยายเพิ่นเอากินน้ำเลย เพิ่นบ่ทันขาย เพิ่นว่ามันสมแล้ว สมโต เพิ่นว่า อ้วนดี ตัวนี้ งัวเนื้อมันขายง่าย งัวอ้วน ยาย บ่ว่าบ่นี่ บ่ ว่าก็บ่ถืกใจ โอ้ย โอ้ย แบ่งแหน่จักโต โอ้ย เล่แหม บ่ได้แบ่งแล้ว นี่ลูกมันบ่ครับนี่ ย่างมานี่ อาด ลูกตัวแม่ มันเป็นไก่คะ บีบ ลูกมันนี่ลูกแม่นี่ ผสมบีบมาสเตอร์ แน่ บัดนี้ตัวเล่นี่ลูกตัวใดบัดนี้ โอ้ ตัวเล่นี่ลูกตัวนี้ เนี่ยตัวแม่ ตัวนั้นแม่สาว แม่สาวเอาจักบาทแม่สาว ขายแล้ว โอ้ย จะแม่นเนาะ ให้เหลือให้ลูกให้หลานเล่มหน่อยเถิด หมดแล้ว เหลือแล้ว นี่อันนี้ล่ะเหลือ เอาจักบาทแม่สาวนั่น บ่ได้เว้าเลย อ๋อ บ่ทันว่าเนาะ เดี๋ยวสิมาหาใหม่ โอ้ย อย่าโดนมานาน มาดูอยู่ มาขายของอยู่ตลาดนี่ ตลาดบ้านไผ่นี่ ก็เลยแวะมา มาเรื่อยแหละ บ่เห็นเจ้าของจักเทื่อ โตละ 30,000 บัดสิขายก็ขายโตละ 3,000 คืออยู่บ่ ยายละว่าซื้อมา 30,000 ว่าสิขาย ขาย 3,000 แล้ว ขึ้นได้อยู่ดอก มันงัวสาวแข็งแรงอยู่ น้ำใสอยู่ แต่กินอยู่ นี่มักแม่สาวนี่นะ แม่สาวกับลูกแม่นี่ล่ะ โอ้ นั่นแม่เพิ่น เออ ลูกมันทั้งสองโตล่ะ โอ้ ตัวนั้นผสมเล่ ตัวนี้ผสมวัวแดง อันนี้มัน อัน ลูกจังใดล่ะ ลูกบ่มีพ่อนี่ โอ้ ซื้อมา โอ้ ซื้อมา ซื้อมา จักพ่อมันอยู่ไส ให้ละไล่ขึ้นมาเบิ่งมัน โอ้ เบิ่งเนื้อเบิ่งหนังกัน ยายบ่ว่าดอกพี่น้อง มันเลาะ โอ้ย ว่าได้งัวจักตัวสิเข้าตลาดล่ะ มื้ออื่นก็สมปอย วันศุกร์ก็กันทะลัก โอ้ นี่แม่เพิ่น มันออกคล้ายๆ บีฟมาสเตอร์นี่นี่ บีฟมาสเตอร์ เอาล่ะสาว เมื่อเช้านี่ก็ขายได้อยู่ เนื้อมีอยู่ ยาวนำ พี่น้อง นี่ โอ้ ยาวอยู่ แดงดีเนาะ อยากได้ 12,000 พี่น้องนะครับ โอ้ย หญ้าก็หลายอยู่แต่บ่อ้วน บ่ได้ฉีดยาฆ่าพยาธิ ลูกสาวซื้อให้ทางอินเทอร์เน็ต เลี้ยงได้ 5 เดือนแล้ว ซื้อมา 7,000 เลี้ยงไว้ 5 เดือน ซื้อมา 7,000 120 แล้วพี่น้อง มันเป็นงัวไทยนะ จักสิซื้อพ่อใหญ่เท่าใดดี เอ้ย เอ้ย เราเลี้ยงมันบ่ใหญ่แล้ว มันเป็นงัวไทยก็บ่ใหญ่พี่น้อง มันก็ส่ำนี่แหละ อยากได้ 12,000 หญ้าหลายเด้ ปลูกหญ้านะครับนี่ หญ้าหลายก็บ่กิน พยาธิหลายแล้วบ่ได้ฉีดยานี่ 12,000 เนื้อก็บ่มีนะครับ สูง 130 5 ไปเบิ่งความยาวเบิ่งท้าย ยอ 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 เบิ่งท้าย ยอ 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 เดี๋ยวเบิ่งท้ายกัน เดี๋ยวเบิ่งท้ายให้ ถ่าย ว่าผู้ ประมาณ มันบ่ฮอดปีเนาะ นาเนาะนี่เนาะ งัวนี่ ครัวงัวซ่ำนี่บ่ฮอดปีแม่นบ่นี่ เออ ประมาณ 10 เดือน สูง 115 นี่ล่ะ รอดีอยู่ เอาเท่าใดก็ 10,000 9,000 เนาะ โอ้ พอดี พอดีแหละ เดี๋ยวผมสิ อันนี้ไว้ รอดเก้าบ่ได้บ่ โอ้ย โอ้ย ให้หลานไปเล่มแหน่ ค่ารถ ค่ารถ ค่าลา เออ เออ ว่าหลังมันแอ่นหน่อยๆ นี่ อ่ะ นี่ถ่ายไว้ 9,000 โอ้ แล้วบ่ฮอดดอก สี่โต เพิ่นสิเอา 55,000 นี่ตัวที่สอง โอ้ มันเป็นแม่ลูก แล้วนี่สูง 130 บวกอยู่ 35 อยู่ 33 34 35 เอา บ่ได้ถ่ายเบิ่งเนื้อดากมัน เข้าไปบ่ได้ นี่ สี่ตัว 55,000 แต่แห่งสองตัวนี่ก็ฮ้องไว้ 25,000 นี่ลูก มันแม่นแม่ลูกมันได้น้อยใหญ่เนาะ ลูก แม่ลูกแท้ โอ้ย แม่ลูกเลี้ยง เลี้ยง โอ้ ซื้อมาตั้งแต่ท้อง เพราะว่าผมคุย จ้า ซื้อมาแต่ท้อง คุยกับเพิ่นอยู่ ซื้อแต่ท้อง ได้ลูกเล่ ลูกตัวเมีย ต้มตัวผู้ นี่ตัวที่สามเป็นแม่ลูก ตัวนี้สมเทียม เออ นี่อีกตัวหนึ่ง สี่ตัว อยากได้ 55 เดี๋ยวเบิ่งท้ายก่อน เบิ่งเนื้อ ว่าหลังมันแอ่นๆ ยอ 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 ท้าย โอ้ย เดี๋ยวบ่ชัด บ่ชัด สูง 140 142 นี่แหละ 50